জিনিস খেয়াল করি দেওয়া ভাই, নোয়াখালীর কুনু ভাইয়াইন্তরে দেখো না, নোয়াখালীলা, ইতা যে পরিমাণ তারা রাগ করে, তারা মনে করে তারারে আপনে গাইল্লাইছইন। কিবা অন্য ডিস্ট্রিক্টর কুনু মানুষরে যদি তারার দেশর নামরে একটু যদি একটু এদিক সেদিক করে কইন, তারা যে রাগ করে। কিন্তু ভাই, একটা জিনিস খেয়াল করি দেখছইন নি আপনারা, আমরা যখন বিভিন্ন জাগাত যাই, ধরো ঢাকাত গেছি, কেউ কেউ যে, "এ সিলেটি", তারা মনে করে তো আমরারে চিড়াইছে, আমরা গুসা করমু, রাগ করমু, এখন ভাই, আপনে আমারে সিলেটি কইলা কেনে? কিন্তু না, আমরা গর্বে বুক ফুলিয়া উঠি। সিলেটি যেমনে কয় রে বাবা, এরা বুক ফুলাই ফুলাই যায়। কেনে আমরা আলাদা একটা ভাব আছে, ওই সিলেটি। আমরা সিলেটি, আমরা নিজে নিজেরে কই সিলেটি, আমরা কুনু বেজার অই না। আমরা সিলেটির মধ্যে আলাদা একটা বিষয় আছে। যেমনে আমরা ডাক দেই সিলেটি, লগালগ আমরা মনে অয় যে আমরা শাহজালাল রহমতুল্লাহ আলাইহির কথা, 360 আউলিয়ার কথা মনে অই যায়। আমরা যখন সিলেটি কই ভাই, আমরা সিলেটর বিভিন্ন গুণীজনর কথা মনে অই যায়, রেমিটেন্স ফাইটার অকলর কথা মনে অই যায়, আলাদা একটা ভাব অয় ভাই। ইখান তারা বুঝে না। তারা বারবার কয়, "এই সিলেটি", নাম দি ডাকতো না, "এই সিলেটি", তারা মনে করে আমরা চলাইতো, আমরা চাই আমরা সিলেট ডাক। ও ভাই, কউক্কা ভাই, বুঝে না তারা। এই যে সিলেটি নামর মধ্যে যে আলাদা একটা মজা আছে, আলাদা একটা ভাব আছে, আলাদা একটা গর্ব আছে, ইটা তো তারা বুঝে না। সিলেটি নামটা কইলে ভাই কলিঞ্জার কথা মনে অয়, অত বড় কলিঞ্জা। এরপরে ভাই আরেকটা জিনিস খেয়াল করি দেখো, আমরা যখন সিলেটর বারা যাই, এমনে আমরা যার লগে আমরা একটু চুপ বেশি, নাকো চুপ কিতা মানষে কয়, কইলে হঠাৎ করি আমরা চুপ করিলে, যে কোনো একটা বিষয় লইয়া। কিন্তু ভাই, আমরা যখন সিলেটর বারা যাই কিনা নি, আর কুনু হুনিলাই যদি মানুষটা সিলেটি ভাই, পয়লা গলা টানচা করে যেরকম, "ভাই, কোন জাগাত বাড়ি?" কয় যদি বিয়ানীবাজার, "ও, বিয়ানীবাজার ভাই তোমার খালার বাড়ি, কিবা বিয়ানীবাজার আমার বাড়ি, কিবা বিয়ানীবাজার নানার বাড়ি, কিবা গোলাপগঞ্জ, কিবা বিশ্বনাথ", যেখান হুনমু কিবা মৌলভীবাজার, আলাদা কুটুম বার অই যায়। আমরা আশেপাশে বাড়ি কোন জাগাত, "ও, মসজিদর গুড়ি, ভাই, মসজিদর গুড়ি, মসজিদর গুড়ি তো অন্য সাইডে যে ভাই বাড়ি, এখানে তো আমার খালার বিয়া অইছে", কুটুম বার অই যায়। আর আমরা সিলেটি কুনু না কুনু ভাবে কেউ কেউর কুটুম, আলাদা ভালা লাগে। এরপরে ভাই আর চার বিল, কুত্তার বিল, দেখালে মুখে দি চায়। এরপরে ভাই আমরা দুনিয়ার কুনু কিছু পাত্তা দিতাম না ভাই। আপনার লগে যত ব্যবসা অফিসার কুনু সিলেটি ভাই ব্রাদার ভাই তার লগে আমরা খেলা না, তার লগে কথা। আমরা ধরো কুনু সিলেটি ভাই ভাই তার লগে গফ করাম, কেউ ভাই আপনার লগে জোর ভাই একটা মিনিট এরকম। তো ভাই কউক্কা ভাই, কিতা অবস্থা ভাই? তো ভাই কোন জাগাত উঠিছেন উড়ান? এই তো ভাই আমরা এক লগে খাইমু ভাই। আইছে তা আজকে, না, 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 আজকে আপনার লাঞ্চ করলে অইতো না। হিগিয়া মনে হয় ভাই, দেখা অই গেছে। ওরা ভাই, সিলেটি ভাই, আপনার সিলেটি পেয়ে গেছেন ভাই, আর তো আপনাদের পাবো না ভাই, এইরকম ভাই। অইতো না নি ভাই, আমরার মধ্যে যে মিল মহব্বত আছে না নি, আপনারা জিনিস খেয়াল করি দেখবা, অন্যান্য জাগার কুনু কিছু উপরে উঠে না নি, এক সুখ আছে নি, পুরো টানিয়া নিচে নামাইন লাগে। আর আমরা কুনু কিছু খালি উপরে উঠে ভাই, সারা ঐক্যবদ্ধ অই আর উপরে তুলিয়া দিমু, আগুয়া। দেখা যাক বেটা খেলা সুন্দর অইতো, ওই যে বিপিএল টিম অই গেছে না নি। পয়লা পয়লা একটা টিম আইছিল, তো খুব একটা বাজে খেলাইছইন। আমরা যারা প্রবাসী অকল আছি কিংবা দেশি অকলে মিলিয়া কইছইন, "ভাই, টেকা লাগলো না, টেকা লাগলো না, তোমরা ভালা ভালা প্লেয়ার আনো।" এবার দেখছইন নি, টিমে কিলান ভালা ভালা প্লেয়ার আনিলাম, আইছে মাঠো। আমরা কত টেকা যাও, টেকা যাও, কিন্তু সবটা সুন্দর অইতো। যে কুনু জিনিস আমরা বারা গেলে করি, ভাই, আলাদা একটা বিষয়। আমরা দেখবা একটা জিনিস খেয়াল করি, আমরা যারা সিলেট থাকি ঢাকাত যাই না নি, এমনি সিলেট চলতো পারেন না, অনেকে আছে না নি ভাই, সব তো সমান না, চলতো পারেন না। ঢাকাত গেলে ভাই ভালা হোটেলো উঠিব, অন্তে হনো যাইব ভাই, ইতা বাসে উঠতো না, আলাদা একটা ভাবসা। তো ভাবর লাগি আমরা বিখ্যাত। ভিডিও শেষ করার আগে একটা কথা কই, তোমরা আমরারে সিলেটি কইয়া চলাইতে পারতে না, সিলেটি কইলে উল্টা আমরার ভালা লাগে। পকেটো টেকা পয়সা তাইলে জানা তোমরারে দিয়া কইতাম ভাই, আমরা খালি সিলেটি। তোমরা যদি সিলেটি শব্দর মজাটা বুঝতায়, তোমরা নিজেরাও সিলেটি অইতে চাইলায়। কথা ক্লিয়ার?